బెండకాయ ఫ్రై. నేను జస్ట్ ఒక పావు కేజీ బెండకాయలు తీసుకున్నాను. మా సైడు చాలా లేతగా ఉంటాయి, చక్కగా ఉంటాయి. కొంచెం పెద్దగా ఉన్నా కూడా కాయలు లేతగానే ఉంటాయి. చక్కగా కట్ అవుతున్నాయి చూసారా? నేను ఈ కర్రీలో మీకు కటింగ్ కాకుండా నీకు కొన్ని కొన్ని టిప్స్ కూడా చెప్తాను. ప్లీజ్ పూర్తిగా చూడండి వీడియో కూడాను కంప్లీట్‌గా. మీకు చిన్న చిన్న టిప్స్ తెలుస్తాయి. బెండకాయ ఎప్పుడూ కూడా మనం బాగా సన్నగా కట్ చేసుకోకూడదు. అలాగని బాగా లావుగా కూడా కట్ చేసుకోకూడదు. మీడియం సైజులో కట్ చేసుకోవాలి. చూడండి నేను ఎలా కట్ చేసుకున్నానో. ఇలా కట్ చేసుకుంటే మీకు చక్కగా ఏగుతుంది ముక్క, మనకి ఉప్పు కారం పడుతుంది. చిదమదనమాట ముక్క చక్కగాను, మనకి విడిపోదు, అలాగే ఉంటుంది. ముందుగా కడాయి పెట్టేసుకుని దాంట్లో మనం కొంచెం నూనె వేసుకోవాలి తగినంత. ఫ్రై కాబట్టి కొంచెం ఎక్కువే పడుతుంది. నేను మీడియంగా వేసుకున్నాను ఆయిల్. తర్వాత వెల్లుల్లి రెబ్బలు వేసుకున్నాను, ఒక 3 వెల్లుల్లి రెబ్బలు వేసుకున్నాను దంచేసేసి. తర్వాత ఈ కర్రీలో పల్లీలు వేస్తే చాలా బాగుంటుంది, అందుకని నేను కొంచెం పల్లీలు వేసుకున్నాను, వేరుశనగ గుళ్ళు వేసుకుని అవి కొంచెం వేగాక మనం తీసి పక్కన పెట్టేసుకోవాలి పల్లీల వరకును. వెల్లుల్లిపాయలు దాంట్లో ఉంచేసేసాను. నెక్స్ట్ పోపు దినుసులు వేసేసుకోవాలి దీంట్లో మనము. తర్వాత జీలకర్ర కూడా వేసేసుకొని కొంచెం చిటపటలాడిన తర్వాత కరివేపాకు ఉంటే బాగుంటుంది, బట్ సారీ ఏమనుకోవద్దు, కరివేపాకు అయిపోయింది ఇంట్లో, దానివల్ల నేను వేసుకోలేదు. ఉల్లిపాయ అసలు వేయను నేను మామూలుగా అయితే, కానీ ఇంట్లో కొంచెం ఉంది ఉల్లిపాయ అని నేను జస్ట్ వేసా, అది కూడా చాలా లైట్గా వేసా. తర్వాత బెండకాయలు వేసుకోవాలి. వేసుకుని ఊరిని అలా తిప్పుకున్న తర్వాత ఒక పచ్చిమిర్చి కట్ చేసి వేసుకున్నాను పెద్దది. తర్వాత పసుపు. దీంట్లో మనం ఇప్పుడే సాల్ట్ వేయకూడదు, అది ఎందుకనేది నేను లాస్ట్లో చెప్తాను. సాల్ట్ వేయకుండా జస్ట్ పసుపు వేసి జస్ట్ అలా ఒక 1 మినిట్ చాలు, మూత పెట్టేసుకుని ఊరిని అలా తిప్పుకోవాలన్నమాట. మూత ఎక్కువసేపు పెట్టినా కూడా బెండకాయ అనేది మనకి బాగా జిగురు వచ్చేస్తుంది. సో మనం అలా బెండకాయ చూసారా రాలేదు. ఇప్పుడు నేను ధనియాలు జస్ట్ ఊరికే కచ్చా పచ్చా దంచుతున్నాను అనమాట, ఎక్కువ కాకుండాను. అలా సిమ్లోనే పెట్టుకుని వేయించుకోవాలి దీన్ని. తర్వాత కారం, లాస్ట్లో ఉప్పు. బెండకాయ ఫ్రైకి ఎప్పుడు కూడా ముందు ఉప్పు వేయకూడదు, ఎందుకంటే జిగురు వచ్చేస్తుంది, బాగా బంక్ అయిపోతుంది అనమాట, కర్రీ స్మాష్ అయిపోతుంది. ఇలా లాస్ట్లో ఫ్రై అయిన తర్వాత వేసుకుంటే కర్రీ అనేది మనకి చక్క ముక్కలు ముక్కలుగా ఉంటుంది, వేగుతుంది. ఎంత లేత బెండకాయ అయినా సరే చాలా బాగుంటుంది కర్రీ కూడాను. లాస్ట్లో పల్లీలు వేసుకుని ఇలా ఫినిష్ చేసుకోండి కర్రీ. సింపుల్గా సూపర్గా ఉంటుంది. థ్యాంక్ యూ.